많은 분들이 병원에 와서 선생님, 혈압약 3, 4가지 먹는데도 왜 160에서 170이 넘나요? 약이 안 듣는 거예요? 라고 하십니다. 진료실에서 이 질문은 거의 공식처럼 반복됩니다. 표정도 비슷합니다. 억울하고 답답하고 뭔가 치료를 열심히 받았는데도 결과가 안 나온다는 실망이 섞여 있습니다. 이때 대부분의 의사는 속으로 또 이 패턴이네 라고 생각합니다. 왜냐하면 혈압약이 정말로 체질적으로 전혀 반응하지 않는 진짜 저항성, 고혈압은 전체 고혈압 환자의 10에서 15% 정도에 불과하기 때문입니다. 그런데 실제로 병원에 와서 약이 안 듣는다고 말하는 분들 중에서 검사를 해보면 진짜로 약이 효과가 없는 경우는 30에서 40%도 되지 않습니다. 나머지 60에서 70%는 이른바 가짜 저항성 고혈압, 즉 약이 안 듣는 것처럼 보이지만 실제로는 약의 문제가 아닌 다른 이유 때문에 혈압이 안 떨어지는 경우입니다. 약 자체가 불량이거나 몸이 약을 거부해서가 아니라 복약 방법이 잘못됐거나 생활 습관이 그대로이거나 숨어있는 원인을 아직 찾지 못했거나 애초에 혈압을 잘못 재고 있는 경우가 대부분입니다. 대한고혈압학회 2023년 자료와 여러 해외 메타 분석, 그리고 실제 외래에서 반복적으로 확인되는 임상 경험을 종합해보면 혈압약을 먹어도 혈압이 떨어지지 않는 사람들에게는 공통된 패턴이 분명히 존재합니다. 약을 3개에서 5개, 3개, 4개로 늘렸는데도 숫자가 그대로라면 약을 더 추가하기 전에 반드시 점검해야 할 것들이 있습니다. 단순히 약을 더 센 걸로 바꿔주세요 라고 해결될 문제는 아닙니다. 그래서 가장 흔한 공통점 10가지를 순위대로 정리해보면 하나라도 여러 개 해당된다면 해석은 명확합니다. 약이 안 듣는 게 아니라 아직 내가 약을 제대로 먹고 있지 않거나 혈압을 올리는 다른 요인을 그대로 두고 있는 겁니다. 1위는 단연 약을 제대로 안 먹는 경우입니다. 복약, 수능도가 최악인 경우가 전체의 절반 이상을 차지합니다. 의사가 가장 먼저 확인하는 것도 바로 이 부분입니다. 하루 1번 먹는 약을 이틀에 1번 먹거나 아침에 깜빡하고 저녁에 몰아서 먹거나 오늘은 혈압이 좀 괜찮은 것 같으니까 하루쯤은 빼도 되겠지 하고 건너뛰는 경우가 생각보다 많습니다. 약값이 부담된다고 반으로 쪼개 먹거나 가족약을 나눠 먹거나 며칠 혈압이 정상으로 나오면 스스로 판단해서 용량을 줄이는 경우도 흔합니다. 연구 결과를 보면 저항성 고혈압으로 상급병원에 의뢰된 환자 중 58%가 실제로는 약을 처방대로 복용하지 않고 있었다는 데이터도 있습니다. 진료실에서 약은 잘 챙겨 먹고 있어요 라고 말하지만 약통을 확인해보면 한 달치가 그대로 남아있거나 약봉투 날짜가 들쭉날쭉하거나 지난달 처방이 아직 끝나지 않은 경우가 반복됩니다. 혈압약은 꾸준히 일정한 농도를 유지해야 효과가 나타나는 약입니다. 하루 이틀 건너뛴다고 바로 큰일이 나는 것은 아니지만 이런 패턴이 반복되면 약이 듣지 않는 것처럼 보일 수밖에 없습니다. 그래서 스마트 약통, 휴대폰 알람, 가족의 확인, 여러 성분이 한 알에 들어있는 복합제 사용 같은 방법이 실제로 혈압을 떨어뜨리는데 매우 큰 역할을 합니다. 2위는 소금 섭취입니다. 한국인의 평균 소금 섭취량은 하루 3,900에서 4,200mg 정도로 세계 보건기구 권장량 2,000mg의 거의 2배입니다. 혈압약을 아무리 먹어도 라면, 김치찌개, 젓갈, 장조림, 국물 요리를 계속 먹으면 이뇨제를 추가해도 한계가 있습니다. 저염식으로 바꾸기만 해도 수축기 혈압이 5에서 10mm 수은줄 떨어진다는 연구는 수없이 많고 소금을 절반으로 줄이면 추가로 6mm 수은주 이상 더 떨어진다는 보고도 반복됩니다. 그런데 대부분 저는 소금 안 쳐먹어요 라고 말합니다. 직접 소금을 뿌리지 않는 것과 나트륨 섭취가 적은 것은 전혀 다른 문제입니다. 24시간 소변 나트륨 배설량을 검사해보면 150에서 250ml를 훌쩍 넘는 경우가 흔합니다. 국물까지 다 마시고 김치 한 접시를 몇 끼니 먹고 외식이 잦다면 약이 버티기 어렵습니다. 3위는 수면 무호흡증입니다. 본인은 모르는 경우가 많습니다. 밤에 심하게 코를 골고 10초 이상 숨이 멈추는 일이 반복되면 그때마다 교감신경이 강하게 자극됩니다. 새벽에 혈압이 치솟고 아침에 가장 높게 나오는 패턴이 생깁니다. 저항성 고혈압 환자의 30에서 50%에서 수면 무호흡증이 발견된다는 보고가 있습니다. 낮에 졸음이 심하고 아침 두통이 있고 자고 일어나면 입이 마르고 배우자가 숨이 멈춘다고 말해준 적이 있고 목둘레가 두꺼운 경우라면 의심해야 합니다. 혈압약을 3가지 이상 먹어도 목표 혈압에 도달하는 비율이 20% 미만이라는 데이터도 있습니다. 하지만 양압기 치료를 시작하면 10에서 15mm 수은주 정도 떨어지는 경우가 드물지 않습니다. 약을 바꾸는 것보다 수면을 교정하는 것이 더 효과적인 경우도 많습니다. 4위는 비만, 특히 복부 비만입니다. 체중 1kg이 줄면 혈압이 약 1mm 수은주 떨어진다고 알려져 있습니다. 10kg을 감량하면 수축기 혈압이 5에서 20mm 수은주까지 떨어질 수 있습니다. 그런데 운동은 하는데 살이 안 빠진다고 말하는 분들을 보면 실제 칼로리 섭취가 소비보다 많은 경우가 대부분입니다. 비만은 단순히 체중의 문제가 아니라
뇌가 인슐린 저항성을 높이고 교감신경을 항진시키고 레닌 안지오텐신, 알도스테론 계통을 과활성화시켜 약의 효과를 둔화시킵니다. 허리둘레가 남성 90cm, 여성 85cm를 넘는다면 이미 혈압을 올리는 방향으로 몸이 기울어져 있습니다. 약은 그 위에서 버티는 역할을 할 뿐 근본 환경이 바뀌지 않으면 한계가 분명합니다. 5위는 소염 진통제의 장기 복용입니다. 관절염이나 허리 통증 때문에 이부프로펜, 나프록센, 디클로페낙 같은 약을 거의 매일 복용하는 분들이 있습니다. 이런 약들은 신장 혈류를 감소시키고 나트륨을 몸에 붙잡아두는 방향으로 작용합니다. 혈압을 3에서 6mm 수은주 정도 올릴 수 있고 고령자에서는 영향이 더 큽니다. 혈압약을 먹으면서 동시에 혈압을 올리는 약을 함께 복용하고 있는 셈입니다. 혈압약 먹는데 왜 안 떨어지냐고 하면서 약국에서 진통제를 반복 구매하는 패턴이 이어집니다. 여기까지가 상위권에서 반복적으로 확인되는 공통점입니다. 대부분은 약의 문제가 아니라 약이 작동할 수 없는 환경을 그대로 두고 있는 경우입니다. 약을 더 늘리기 전에 반드시 이 부분부터 점검해야 합니다. 혈압은 숫자이지만 그 숫자 뒤에는 생활, 습관, 수면, 체중, 복약 태도가 얽혀 있습니다. 약이 안 듣는다고 단정하기 전에 내가 약이 제대로 들 수 있는 조건을 만들어주고 있는지부터 확인해야 합니다. 6위는 원발성 알도스테론증, 즉 부신에서 알도스테론이라는 호르몬이 과다하게 분비되는 질환입니다. 생각보다 흔합니다. 저항성 고혈압으로 분류되는 환자들 중 5에서 20%에서 발견된다는 보고가 있습니다. 알도스테론은 나트륨을 몸에 붙잡아두고 칼륨을 배설시키는 방향으로 작용합니다. 결과는 단순합니다. 체액이 늘고 혈압이 오릅니다. 혈압약을 3가지, 4가지 써도 체내에서 계속 나트륨을 붙잡고 있으면 약 효과가 제한적일 수밖에 없습니다. 공통적인 단서는 혈중 칼륨이 3.5mg/L 미만으로 떨어져 있거나 정상 범위라도 하한선에 걸쳐 있는 경우입니다. 물론 칼륨이 정상이라고 해서 배제되는 것은 아니기 때문에 의심되면 알도스테론 레닌 비율 검사를 통해 선별합니다. 실제 외래에서 보면 저는 짜게 먹지도 않는데 혈압이 왜 이렇게 높죠? 라고 묻는 분들 중 일부가 이 질환에 해당합니다. 약을 더 추가하기 전에 원인을 찾아야 하는 이유가 여기에 있습니다. 7위는 만성 신장질환이나 신동맥 협착입니다. 신장은 혈압 조절의 핵심 장기입니다. 크레아티닌이 1.5mg 드리철 이상이거나 사구체 여과율 EGFR이 60 미만으로 떨어지면 이미 신장 기능이 감소한 상태입니다. 이 경우 체액 조절 능력이 떨어지고 나트륨 배설이 원활하지 않아 혈압이 쉽게 상승합니다. 이뇨제를 써도 반응이 둔한 경우가 많습니다. 공통점은 소변 거품이 많다거나 발목 부종이 잦다거나 밤에 소변 때문에 여러 번 깨는 증상이 동반되는 경우입니다. 특히 당뇨병이나 오래된 고혈압 병력이 있는 환자라면 신장 기능을 반드시 점검해야 합니다. 신동맥이 좁아진 경우에는 한쪽 신장이 혈류 부족을 보상하려고 레닌을 과다 분비하면서 전신 혈압을 끌어올립니다. 이런 경우 단순히 약을 늘리는 것은 근본 해결이 아닙니다. 8위는 과음 또는 매일 음주입니다. 술 한 잔이 별것 아닌 것처럼 느껴지지만 평균적으로 한 잔당 혈압을 2에서 4mm 수은주 올린다는 데이터가 있습니다. 문제는 누적입니다. 매일 마시면 혈압약 효과가 30에서 50%까지 감소할 수 있습니다. 맥주 한 캔뿐인데요 라고 말하지만 실제로는 주 14잔 이상 마시는 경우가 적지 않습니다. 회식, 집에서의 반주, 주말 모임이 겹치면 본인은 많이 마신다고 생각하지 않지만 몸은 이미 매일 알코올 자극을 받고 있습니다. 알코올은 교감신경을 자극하고 수면의 질을 떨어뜨리고 체중 증가로 이어지며 결과적으로 혈압을 여러 경로로 끌어올립니다. 약은 아래에서 누르고 술은 위에서 끌어올리는 구조가 반복됩니다. 9위는 백의 고혈압, 즉 병원에서만 혈압이 높게 나오는 경우이거나 측정 오류입니다. 병원에 들어오는 순간 긴장하면서 20에서 30mm 수은주가 더 올라가는 분들이 있습니다. 집에서는 130에서 140mm 수은주인데 병원에서는 160에서 170mm 수은주가 찍히는 패턴입니다. 이 경우 약을 추가하기 전에 24시간 활동 혈압 검사나 가정 혈압 기록을 통해 실제 평균 혈압을 확인해야 합니다. 또한 측정 방법 자체가 잘못된 경우도 많습니다. 등을 기대지 않고 다리를 꼬고 커프 크기가 맞지 않은 상태에서 재거나 커피를 마신 직후 측정하는 경우 수치가 왜곡됩니다. 집에서 재는 혈압계가 오래되었거나 교정이 안 된 경우도 있습니다. 숫자를 믿기 전에 숫자가 정확한지부터 확인해야 합니다. 10위는 스트레스, 수면 부족, 불규칙한 생활 패턴입니다. 밤 10시 이후에 잠자리에 들고 새벽 3에서 4시에 깨서 다시 잠들지 못하는 생활이 반복되면 코르티솔과 교감신경 활동이 만성적으로 높아집니다. 새벽 시간대 혈압이 충분히 떨어지지 않는 비하강형 패턴이 나타나고 심혈관 위험도도 함께 증가합니다. 직장 스트레스, 가족 문제, 경제적 부담 같은 만성 스트레스는 단기간에 해결되지 않지만 최소한 수면 시간과 규칙성은 조절할 수 있습니다. 주말에 몰아서 자는 것으로는 보상되지 않습니다. 매일 비슷한 시간에 자고 일어나는 것만으로도
혈압 변동성이 줄어드는 경우가 있습니다. 이렇게 10가지를 종합해보면 혈압약을 먹어도 소용없는 사람들의 진짜 공통점은 비교적 명확합니다. 첫째, 약을 제대로, 규칙적으로, 처방대로 복용하지 않는 경우가 생각보다 많습니다. 둘째, 소금 섭취, 비만, 수면 무호흡, 소염 진통제, 목욕, 음주 같은 생활 요인이 최소 2-3가지 이상 동시에 존재하는 경우가 대부분입니다. 하나만의 문제가 아니라 겹쳐있는 구조입니다. 셋째, 원발성 알도스테론증이나 신장질환 같은 2차성 원인을 아직 확인하지 않은 상태일 수 있습니다. 혈압약이 안 듣는다고 단정하기 전에 이 3가지 축을 먼저 점검해야 합니다. 실제로 생활 습관을 교정하고 복약 수능도를 높이고 숨겨진 원인을 찾아 교정하면 70에서 80%의 환자에서 혈압이 유의하게 떨어집니다. 집에서 매일 같은 시간에 재는 가정 혈압 기록장, 24시간 소변 나트륨 검사, 수면 다원 검사, 알도스테론 레닌 검사 정도만 체계적으로 시행해도 원인이 드러나는 경우가 많습니다. 혈압은 단순한 숫자가 아니라 몸 전체 시스템의 결과입니다. 약이 안 듣는 게 아니라 내가 아직 제대로 관리하지 못한 부분이 있다는 방향으로 생각을 전환하는 것이 치료의 출발점입니다. 오늘 소금 1g을 줄이고 약을 1분이라도 제 시간에 복용하고 코골이가 심하다면 검사를 예약하는 행동이 쌓이면 5년 뒤, 10년 뒤 뇌졸중과 심근경색 위험을 분명히 낮출 수 있습니다. 숫자는 생활의 결과이고 생활을 바꾸면 숫자도 따라 움직입니다. 결국 혈압약을 여러 가지 먹고도 혈압이 조절되지 않는 사람들의 핵심 문제는 약의 종류가 부족해서가 아니라 약이 제대로 작동할 수 있는 환경이 만들어져 있지 않다는 데 있습니다. 처방은 늘어나는데 복용은 들쭉날쭉하고 저염식을 한다고 말하지만 국물과 가공식품은 그대로이며 체중은 줄지 않고 코골이와 수면 부족은 방치되고 진통제와 술은 습관처럼 반복되는 상황에서는 어떤 약도 한계를 보일 수밖에 없습니다. 여기에 원발성 알도스테론증이나 신장질환 같은 2차성 원인이 숨어 있다면 단순한 약 추가로는 해결되지 않습니다. 실제 임상에서 보면 약을 한 단계 더 올리기 전에 복약 수능도, 나트륨 섭취, 체중, 수면, 음주, 동반 질환을 체계적으로 점검했을 때 상당수에서 혈압이 의미 있게 떨어집니다. 즉, 약이 안 듣는다는 말은 많은 경우 아직 원인을 다 정리하지 못했다는 의미에 가깝습니다. 혈압은 하루 이틀의 숫자가 아니라 생활 전체의 평균입니다. 매일 같은 시간에 정확하게 재고 약을 일정하게 복용하고 소금을 줄이고 체중을 관리하고 수면을 교정하는 기본이 쌓이면 약의 효과는 분명히 살아납니다. 치료의 방향은 더 센 약을 찾는 것이 아니라 약이 제대로 일할 수 있는 몸 상태를 만드는 것입니다. 그 차이가 5년 뒤, 10년 뒤 심혈관 사건의 위험을 가르는 결정적인 요소가 됩니다. 혈압처럼 숫자로 보이지만 생활이 만드는 질환에 대해 앞으로도 현실적인 기준과 실제 진료실에서 확인되는 정보만 정리해드리겠습니다. 도움이 되셨다면 좋아요와 구독으로 함께 해주세요. 꾸준한 정보가 결국 건강을 바꿉니다.